พี่น้อง เกิดหยังขึ้นระหว่างคู่รักของเหลิมชัยใจเกินร้อยกับแนนวรรณญาพรใจเกินร้อย พี่น้องเอ๋ย เป็นคู่ฮักที่ อุ้ย ฮักกันมาโดนเติบ แล้วก็เล่นหมอลำอยู่นำกันกับหมอลำใจเกินร้อย พี่น้องเอ๋ย บัดนี้ เอ๊ะ รู้สึกว่าเหมือนกำลังจะงอน และเหมือนกำลังว่าจะเริ่มห่างๆกัน พี่น้องเอ๋ย ล่าสุดเหลิมชัยมาโพสต์ว่าจังซี่ล่ะ ครัวลุงเหลิมน่ะ ครัวลุงเหลิม เอ๊ะ แล้วข้อยก็สงสัย ครัวลุงเหลิมนี่ เป็นเปลี่ยนชื่อเพจใหม่ติหรือซะใดพี่น้อง ลาวโพสต์ว่าจังซี่ล่ะ เหลิมชัยน่ะ ผมขอตอบคำถามนะครับ เห็นหลายคนเป็นห่วงเรื่องไปลำ ผมคุยกับหัวหน้าแล้ว ผมขอพักก่อน เรื่องนี้หัวหน้าบ่มีปัญหาหยังครับ ส่วนเรื่องหัวใจ ผมเป็นคนขอแยกทางเองครับ เหตุผลลึกๆเป็นเรื่องระหว่างเฮาสองคน บ่ขอลงรายละเอียด เพราะอาจเกิดความเสียหายระหว่างผมกับแนน ส่วนเรื่องที่เหลือทุกคนก็บ่ต้องอยากฮู้ไปหลายกว่านี้เนาะครับ พักผ่อนให้เพียงพอ กินข้าวให้อิ่ม เป็นห่วงคนในครอบครัวนะครับ โฟกัสเรื่องของคนในครอบครัวตนเองก็พอ ส่วนจะเลิกติดตามผมหรือยังไงก็สุดแต่หัวใจของพี่ๆแม่ๆครับ จบโพสต์นี้ บ่ต้องถามเรื่องนี้อีกนะครับ ผมขอเฮ็ดคลิปในรูปแบบของผม สร้างบ้านสวนเล็กๆ และของผมให้เสร็จตามจุดประสงค์ของผมครับ เชิญด่าตามสบาย ผู้ใดอยากสิด่าหยังก็ด่าโลด บ่ได้ไปลำแล้ว ขอพักกับหัวหน้าเรียบร้อยแล้ว ส่วนเรื่องของผมกับแนนนั่น ผมเป็นฝ่ายขอเลิกเอง เลิกๆกว่านี้บ่ต้องถาม ไปสนใจเรื่องครอบครัวไทเฮือน พี่น้องป้องปายลูกเต้าเด้าดากเจ้าของพุ้น อย่ามาสนใจเรื่องผู้อื่น ผู้ใดอยากด่าหยังก็เชิญด่าโลด พะนะว่านั่น ในอารมณ์กำลังอกหักพี่น้องเอ๋ย บัดนี้นี่ เอฟซีทั้งหลายก็ไปกำลังใจเด้อ กำลังใจเด้อ แต่โคบๆพี่น้อง หลายคนก็บ่ถามหยังดอก มีแต่ให้กำลังใจล้วนๆ ส่งกำลังใจไปให้เหลิมชัยพี่น้องเอ๋ย เกิดอิหยังขึ้น ก็ยังว่าหลายคนก็สงสัยอยู่ น้องแนนวรรณญาพรก็เลยมาแชร์โพสต์นี้ของลุงเหลิม แล้วก็เขียนว่า จบแล้วนะคะ เบิดโอกาสสิไปง้อ บ่มีไผผิด บ่มีไผถูก เคารพการตัดสินใจซึ่งกันและกัน รักของแนนยังอยู่เหมือนเดิม รักของแนนยังอยู่เหมือนเดิม แต่ต้องรักตัวเองให้มากๆ ชีวิตต้องดำเนินต่อไป ขอบคุณทุกมากๆนะคะ จะสร้างความสุขและรอยยิ้ม และเสียงหัวเราะผ่านเพจนี้ให้มากกว่าเดิม ว่าซั่นว่า สิสร้างความสุขให้มากกว่าเดิม เพราะว่าลาวก็พยายามโพสต์อะไรที่สนุกสนานเฮฮาเนาะ แต่หลายคนก็มองว่าเหมือนกับโพสต์กลบเกลื่อนเรื่องที่เศร้า แสดงความสุขออกมาด้านหน้า แต่ลึกๆ หลายคนมองเห็นความเศร้าของแนนวรรณญาพรอยู่พี่น้องเอ๋ย ส่วนเหลิมชัยก็โพสต์เกี่ยวกับบ้านสวนของลาว มีการต่อเติมสร้างนั่นสร้างนี่ สร้างปรับปรุงบ้านสวน แล้วก็สิเฮ็ดเป็นครัวลุงเหลิมบ่ เพราะว่าโพสต์ชื่อเพจว่าครัวลุงเหลิม สระก็ขุดเองเด้ ขับรถไถเฮ็ดเองเด้ ดำเนินการเอง โอ้ เก่งเติบ ตกอยู่ในสภาวะไร้ซึ่งความยินดี ไร้ซึ่งความเสียใจ ไม่ยินดี ไม่เสียใจ เบิ่งท่านั่งกะ โอ้ย อย่าสิว่าซั่นว่าซี้ดอก มันสภาวะความอกหักละนี่ข้อยว่าพี่น้องเอ๋ย แล้วก็อยู่ในสภาพบ้านสวนของลาว จับปูจับปลา หาอยู่หากินแบบบ้านสวนเล็กๆนะ พี่น้องเอ๋ย แล้วก็โพสต์ว่าในขณะที่เพื่อนพ้องหลายๆคนในชีวิตของลาวเนี่ยกำลังห่างหายไปแต่ละคน คนใกล้ชิดกำลังหายไปแต่ละคน แต่ละคน แต่คนที่ยังอยู่ในดวงใจเสมอนะ ยายกับแม่ติพี่น้อง แล้วก็โพสต์อีกโพสต์หนึ่ง เอาหนังสือมาบังใบหน้า แล้วก็มีรูปรอยยิ้ม แล้วก็เขียนว่า สักวันจะกลับมายิ้มได้อีกครั้ง ว่าซั่น โอ้ย เอาหนังสือมายิ้มแทนเอง เตียบักหล่ามาตาลิโตนซาดแท้ เอ๊ะ ก็บ่รู้ว่าเขาเจ้าเริ่มห่างกันตอนใดเนาะ ไปเห็นตอนสดสุดสงกรานต์นี่ยังมีภาพ ตอนนี้ก่อนหน้านี้สิถ่ายเพจเพิ่นนี่มีแต่ภาพคู่ออกมาให้เบิ่งเรื่อยๆเนาะ ล่าสุดภาพคู่ที่เห็นตอนช่วงตรุษสงกรานต์ใส่เสื้อแอนอรดี แล้วก็ล่าสุดอีหลีวันที่ 18 เมษายน 18 เมษายน ถ่ายรูปใส่ชุดหมอลำตอนปะแป้งตอนเล่นสงกรานต์ แล้วก็เขียนว่า 18 เมษายน 2569 สนามโรงเรียนบ้านแดง โนนสว่าง อำเภอเมือง จังหวัดร้อยเอ็ด ว่าซั่นว่านั่นนะ เป็นรูปสุดท้ายวันที่ 18 เนี่ยพี่น้องเอ๋ย จากนั้นแนนก็สิโพสต์อยู่หน้าห้องพี่น้อง แล้วก็บอกว่าเขากลับมาแล้ว เขากลับมาแล้ว หลายคนอย่าฟ้าวดีใจเด้ ว่าเหลิมชัยกลับมานี่ แล้วบอกว่าบ่ได้กลับมาง้อเด้ เขาไม่ได้มาง้อ แต่เขามาเก็บของ แล้วก็กุญแจถิ่มไว้ห้องพี่น้องเอ๋ย ให้แนนเข้าห้องไป แต่ว่าเหลิมชัยน่ะเก็บของกลับไปเรียบร้อยแล้ว พะนะว่านั่นน่ะ ถ้าเฮาไปง้อ เขาสิไต่แมงกอกมาทอดกรอบๆ ไว้ถ่าบ่นอ ว่าซั่น มื้อนี้เขายังบ่โพสต์หยังเนาะ หรือเขาบ่ถืกเลข แม่นหยังหมู่เจ้าก็มาเบิ่งแยง เบิ่งมาแยงเอาใจกันแหน่เด้อ ว่าซั่นว่า จอบเบิ่งโพดผู้บ่าว เพราะแต่ละมื้อผู้บ่าวก็สิโพสต์อย่างนั้นอย่างนี้ แต่มื้อนี้บ่ทันเห็นเขาโพสต์หยังเทื่อ พะนะว่านั่นน่ะ ในใจเลิกๆ ก็อยากเว้าสู่ฟังอยู่จ้า ขอบคุณและเข้าใจทุกความห่วงใย แต่จักสิเว้าความใดคือกัน จักสิเว้าความใด อยากเว้าให้ฟังอยู่ แต่บ่รู้ว่าสิเว้าความใด แล้วก็ถามถ่ายรูปตลกโปกฮาเนาะ ถามสิริวิธีง้อแฟน ให้แฟนมาคืนดี ให้แฟนมาคบกันคือเก่า ถามสิริ สิริ สิริตอบแน่ ว่าซั่นว่านั่นน่ะ แล้วก็ตลกโปกฮาไป น่าชื่นอกตมน่ะ หลายคนมองว่าจั่งซี้ บอกว่าแนนพยายามสื่อให้ทุกคนเห็นว่ามีความสุขสนุกสนาน แต่เลิกๆ นี่ มันก็คนอกหักน่ะพี่น้อง แล้วก็เอิ้นอ้ายใส่หม้อนึ่งก็ปานนั้น เอิ้นหาผู้บ่าวพี่น้องเอ๋ย โอ้ เนาะ ทำไมไม่หาย ว่าซั่นน่ะ ความเหงาบ่หายไปจักเทื่อพี่น้องเอ๋ย แม่นว่าสิเฮ็ดคลิปตลกโปกฮา แต่ลึกๆ เราก็มองเห็นความเหงาในสายตาของแนน วรรณยาพร พี่น้องเอ๋ย รวมถึงความเหงาของเหลิมชัย ใจเกินร้อย หลายคนก็เชียร์ว่าอยากให้กลับคืนมาหากันคือเก่าเด้อ เพราะหมอลำใจเกินร้อยน่ะ เป็นหมอลำแห่งความรักเนาะ ศิลปินหลายคู่ คู่รักหลายคู่ที่อยู่ในหมอลำใจเกินร้อย เริ่มต้นตั้งแต่หัวหน้าพุ้นล่ะ หัวหน้าบอยกับหัวหน้าแอนล่ะพี่น้องเอ๋ย แล้วก็คู่ของเหลิมชัยกับแนน วรรณยาพรนี่ อู้ย นี่ก็หลายปีพี่น้อง คู่ของน้องยาหยีกับเจมส์บอนด์อีก คู่ของใดอีกอ่ะพี่น้อง แม้กระทั่งคู่ที่ออกไป คู่ของต่าย สุวรรณันท์กับพงษ์ลำเพลินเนาะ เขาเจ้าเป็นคู่ฮักนะ เป็นหมอลำ เป็นคณะหมอลำใจเกินร้อยนี่เป็นหมอลำคู่รักพี่น้องเอ๋ย ก็เลยอยากให้คู่นี้กลับมาหากันคือเก่า แต่เราก็ไม่สามารถจะขีดเขียนบังคับใครได้เนาะ ก็แล้วแต่เพิ่นสิว่าจั่งใด ได้แต่ให้กำลังใจล่ะพี่น้องเอ๋ย เป็นกำลังใจให้ทั้งเหลิมชัย เป็นกำลังใจให้กับคุณแนนเด้อ อีหล่าเอ๋ย ความรักย่อมดีกว่าความเกลียดแน่นอน รักกันไว้เถิด เราเกิดร่วมแดนไทย ให้หยังก็ว่าซ้ำให้อภัยพี่น้องเอ๋ย ส่ำนี่ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ